সমস্ত আত্মীয় স্বজন আইয়েরে কবরর সাইডদি থিয়াই গিয়ে গই। দুয়া কবরর সাইডদি হনকিয়ায় থিয়াইন্যা নাই। অনেক দূরে উগ্গা বুড়ি মাইয়াফোয়া লাড়ির উঅরদি ভর দিয়েরে থিয়াই রই। মা জননী, অনে দূরে কা থিয়াই রইয়ন? পয়গম্বর, যেই দুয়া কবর দেখন, এত্তুন উগ্গা অইয়ে দে আঁর ফোয়ার কবর। ও পয়গম্বর, ডাইক্কন দে কিয়ল্লাই? নবী বয়ান ফরমাদ্দে, মারে, অনর ফোয়ার কবরর মাঝে আজাব চলের, এতল্লাই অনরে ডাকিলাম, এই সংবাদতান দিলাম। বুড়ি মাইয়াফোয়া ইবা বলে মুচকি আসিয়েরে আল্লার দরবারত মাঝে শুকরিয়া আদায় গরিল, আলহামদুলিল্লাহ। মানুষ বেগ্গুন আশ্চর্য অই গিয়ে। কিরে? কবরত আজাব চলের হইয়েরে নাউজুবিল্লাহ ফরিবো, ইন্না লিল্লাহ ফরিবো, এইল্লা বুড়ি মাইয়াফোয়া ইবা আলহামদুলিল্লাহ খুশি কিয় গেল গো? আরো ফোয়ার কবর বলি হর ইবা। হদ্দে বুড়ি মা, অনে আলহামদুলিল্লাহ কা ফরিলান? হদ্দে হুজুর, এনে ফরি গেইয়ি না। হদ্দে আল্লার শুকরিয়া আদায় গরি গেইয়ি দি, আল্লায় আঁর দোয়ারে কবুল গরি গিয়ে দে এতল্লাই। হদ্দে কেন? হদ্দে আঁর ফোয়া যেত্তে অইয়ে 6 মাস বাদে তার বাপ মরি গিয়ে। হ্যাঁ, আঁই জোয়ান মাইয়াফোয়া, উগ্গা ফোয়া অইয়ে দে 6 মাস অইয়ে মাত্র। এই ফোয়ার মিক্কা চাইয়েরে আর আঁই শাদি গ্রহণ ন গরি, জামাই ন লই। ফোয়া ইবা যেত্তে ডঁর অইয়ে, আঁই হষ্ট বিষ্ট গরিয়েরে লালন পালন গরি ডঁর গইল্লাম, ইতে বিয়া গরনর বাদে ইতার বউঅর হতা উনে আঁরে ধরি মারে। আঁরে বেশি হষ্ট দে। তো একদিন আল্লার হাছে দোয়া গরি গেইয়ি দে, খোদা, আঁর ফোয়াউয়ারে দুনিয়াত মাঝে অনে হষ্ট ন দেন। তফসিরে জালালাইন শরীফত ইন্নাল্লাহা ইয়ামুরু বিল আদলি ওয়াল ইহসান, এই আয়াতর তফসিরত ফরমাইয়ে দে, আল্লায় বলে দুইয়ান শাস্তি, দুইয়ান গুনার শাস্তি দুনিয়ার মাঝে দিবা লাইবো। দুনিয়াতও দিবো, আখেরাতও দিবো। কি কি? এক্কান অইয়ে দে জুলম। জুলমর শাস্তি আল্লায় দুনিয়াতও দিবো, আখেরাতও দিবো। দ্বিতীয় নম্বর অইয়ে দে কি, যে সমস্ত মানুষ অলে কতায়ে রেহেমি গরে, আত্মীয়তার বন্ধন ছিন্ন গরি ফেলায়, মা বাফর লয় বেয়াদবি গরে, এই ইতারারে দুনিয়াতও শাস্তি দিবো, আখেরাতও দিবো। নবী, এতল্লাই আল্লার হাছে দোয়া গরি গেইয়ি দে, আল্লাহ, দুনিয়াত অনে আঁর ফোয়ারে ন মারিয়ন, ফিডা ন দেন। কিয়া? আঁই তো মা, আঁই সইত ফাইত্তাম ন। কিন্তু এই মানুষ যিবা আঁরে হষ্ট দের আঁর ফোয়া, কবরত ইতারে হামোহাই অনে শক্ত আজাব দিবান, শক্ত শাস্তি দিবান। হদ্দে আল্লার হাছে দোয়া গরি গেইয়ি দে, কবুল অইয়ে নাকি নাই ন জানি। কিন্তু অনত্তুন উননর বাদদি আঁই ইতমিনান অইলাম, আল্লায় আঁর দোয়া কবুল গরি গিয়ে। এত্তুন এক্কান হতা বাইর গরো। মা বাফে দোয়া গইল্লে আল্লায় ফেরত ন দে। হতান বুঝাই ন ফারি আঁর বাফ অলরে। মা বাফে দোয়া গইল্লে হনে ফেরত ন দে? আল্লায় ফেরত ন দে। ইয়ান চাই নেক দোয়া অক, চাই বদ দোয়া অক। এহতল্লাই মা বাফে মুখ খুলিবার আগদি এক্কানা হুঁশিয়ার গরি খুইল্লো। মা বাফর মুখ নয়, ইবা বন্দুকর গুলিত্তুন বারা মারাত্মক। ফোয়াল্লাই যদি এরে বেহোয়াইশ্যা হনো দোয়া গরি গিয়ে দে অয়, জীবন সাফ গরি বরবাদ। রসুলে হদ্দে, বুড়ি মা, অনে এক্কান মাফ গরি দেন না। হদ্দে গইত্তাম ন। ইতারে কি মাফ? মারে, অনে ন জানন দে আজাব কেন জিনিস দে ইয়ান, এতল্লা বলি অনত্তুন লাগেদ্দে মাফ ন গরিয়ুম হোয়ানি। আল্লারে দোয়া গরি, খোদা, এই মাইয়াফোয়ারে এক্কা কবরর আজাবগান দেখাই দেও। আঁরা হনকিয়ে কবরর আজাব ন উনি, ন দেখি। মানুষ ছাড়া এই পশু পাখি অলে দেহের, উনের কবরর আজাবর চিক্কার। কবরত যে সময় মানুষ লই যায়, চিক্কার মারে দে বেগ্গুন উনের। যদি আঁরা উইনতাম দে অয়, হনো আত্মীয় স্বজনর হবর ন দিতাম। আল্লায় বলে মাইয়াফোয়া ইবারে কবরর আজাব চলের দে ইয়ান দেখাই দিয়ে। শুধুমাত্র ইবারে। দেখিয়েরে মাইয়াফোয়া বেহুঁশ অই ফরি গিয়ে। বুড়ি মাইয়াফোয়া তো। হুঁশ অইয়েরে হদ্দে, বুড়ি মা, কি দেইক্কন দে অনে? হদ্দে হুজুর, দেইক্কি দে আঁর ফোয়ার শরীরত্তুন চামড়া খুলিয়েরে অইনত জাল ফরি যার গই। গোশত বেগ্গিন ফরি যার গই, ফুরি ফুরিয়েরে। বেশি শক্ত আজাব ফার। ইয়া রাসূলুল্লাহ, আঁই আঁর ফোয়ারে মাফ গরি দিগি, অনে এক্কানা আল্লাহর হাছে দোয়া গরন, যাতে আল্লাহ আজাবগান বন্ধ গরি দিয়ে। রসুলে দোয়া গরি, হতাম বাদে চোখ খুলিয়েরে আঁসের। রসুলে হদ্দে, বুড়িমা, আল্লাহ তোঁয়ার ফোয়ারে মাফ গরিয়েরে কবর আজাব বন্ধ গরি দিয়ে, সুবহানাল্লাহ। কবরর আজাব যারা বিশ্বাস গরে, যারাত্তুন মরা ফরিবো দে এই হতান দিলর ভিতরে আছে, আঁরা বেগ্গুনে গুনাহ ছাড়ি দিই। কিয়া, আঁরা মওতর বাদদি কবরর ফিড়া সহ্য গরিত ফাইত্তাম ন। আঁর শাহী মহল আঁর ফোয়ার যাইতো ন, ফোয়া ফোয়ার থাইকতো ন, থাকিলেও হাম অইতো ন। ফিড়া নিজর ঘরত্তুন নিজরত্তুন হা ফরে দে। সেই হিসাবে যারাত্তুন কবরর আজাবত্তুন বাঁইচতো মনে হর, জাহান্নামত্তুন বাঁইচতো মনে হর, গুনাত্তুন বাঁচা ফরে। গুনার দ্বারায় কবরর আজাব অয়, আর কবরর আজাব বেশি শক্ত, বেশি শক্ত। তো গুনা গরিগি, গুনাত্তুন বাঁইচ্চুম কেনে, গুনা গরিগি দি মাফ গরাইয়ুম কেনে? গুনাত্তুন বাঁচনর একমাত্র ফথ অইলদে আল্লাহর ডর। আল্লাহর ডর ছাড়া দুনিয়াত হনো ওয়াজ, হনো র‍্যাব, হনো পুলিশ, হনো মুরব্বি গুনা বন্ধ গরিত ফাইত্তো ন। দুনিয়ার যেদিগ্গিন আইন আছে, বেয়াগ্গিনে মিলিয়েরে চাই, চোররে যদি জেলহানাত গলায়, ইতে ডাহাতি যাগই। 18 বছরর প্রমাণ আঁরা বউত দেইক্কি। চুরিয়েরে হদুন ডাহাতি গিয়ে। চোর অই গেলে ডাহাতি বাইর। এতল্লাই গুনাহ ছাড়নর একমাত্র ফথ আল্লাহর ডর। أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا توبوا إلى الله توبة نصوحا. قال رسول الله صلى الله عليه وسلم: التائب من الذنب كمن لا ذنب له، أو كما قال عليه الصلاة والسلام. صدق الله مولانا العظيم، وصدق رسوله النبي الأمي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. حمد ہے سب تیرے ذات کبریا کے واسطے، اور درود و نعت ختم الانبیاء کے واسطے۔ قلب ذاکر دے مجھے اور رونے والی آنکھ دے، تاکہ میں روتا رہوں تیرے رضا کے واسطے۔ نگاہ اقربا بدلی، مجاز دوستا بدلا، نظر ایک ان کی کیا بدلی کہ کل سارا جہاں بدلا۔ سب سے پہلا 1 নম্বর আল্লাহ শুকর, তামাম প্রশংসা, সজিদা আল্লাহ। আল্লাহর হাছে শুকরিয়া আদায় গরি যে মাহফিলত আইবার তৌফিক দিয়ে, আলহামদুলিল্লাহ। 2 নম্বরত দরুদ শরীফর হাদিয়া নবীর লাই। 3 নম্বরত যারা মাহফিল ইন্তেজাম গরিয়ে তারার শুকরিয়া আদায় গরির এবং দোয়া গরির, আল্লাহ তারার মেহনতরে কবুল গরক। মাহফিল কিয়ামত পর্যন্ত আল্লাহ জারি রাখক, এলাকার হেদায়েত এবং নেজাতের জরিয়া বানাক। আল্লাহ যেদুন মখলুক বানাইয়ে, তার ভিতরে পশু ছাড়া হদুন আছে দে ফেরেশতা, আর হদুন আছে দে জিন, আর হদুন আছে দে মানুষ। হিসাব কিতাব অইবো দে জিনদ্দো মাইনষর। ফেরেশতার লই সম্পর্ক নাই, কারণ ইতারা গুনা টুনা গরি ন জানে। আঁরার দেশর মধ্যে ব্যাটারিওয়ালা ফুতুল যেইল্লে, ফেরেশতা এইল্লে। কেন? ফুতুলর ভিতরে যে রেকর্ডিং গরি দিয়ে, মোচড় দিলেই মাতে, আবার হতাম বাদে বন্ধ অই যাইবো। আর এক্কান ঘড়ি জীবনত ন ফারে, ন জানে। ফেরেশতা অল এইল্লে। যিয়ান আল্লাহ ইবারে গরিবাল্লাই শিখাই দিয়ে, ইয়ান গরি ফারে। কিন্তু মানুষ আর জিন নিজর এরাদা অনুযায়ী হাম গরি ফারে। আঁরা তো জিন ন, আঁরা মানুষ। মানুষর ভিতরে আবার তিন ভাগে ভাগ। এক ভাগত্তুন হনো ধরনর গুনা নাই। ইবা অইয়ে দে নবী অল, আম্বিয়ায়ে কেরাম, রসুল অল। ইতারাত্তুন হনো গুনা নাই। আহলে সুন্নাত ওয়াল জামাতর আকিদা, নবী অল মাসুম। 2 নম্বরত সাহাবা, ইতারা গুনা গইজ্জে, তবে আল্লাহ জীবনর সমস্ত গুনা বেগ্গিন মাফ গরি দিয়ে। অনে হইত ফারন, কিয়া হুজুর, কিয়া হুজুর আল্লাহর তরফে গরা অইয়ে না? ও মাফ গরিলে গুনা আঁত্তু ফুছার লাভ নাই। আল্লাহ মাফ গরি দিয়ে, মাফ গরি দিয়ে। তৃতীয় নম্বর দিলাম আঁরা। রসুল ফরমাদ্দে, কুল্লু বনি আদম খাত্তাউন। নবী ছাড়া আর যুন আছে বেগ্গুন আসামি। বেগ্গুন আসামি। এক দলরে মাফ গরি দিয়ে, সাহাবায়ে কেরামর জীবনর সমস্ত গুনা মাফ অই গিয়ে। বাজি গিয়ে আঁরা। আঁরার জীবনত গুনা আছে না নাই? আছে। কেন গুনা আছে? জীবন ভর গুনা বাদে আর কিচ্ছু নাই। গুনা হারে কয়? সহজ গরি হইতে গেলে 1 নম্বরর মধ্যে আল্লাহ নারাজ অইলে জিনিস এর নাম গুনা। জোরে ন বুঝি। আল্লাহ যেগিন গইত্তো হইয়ে, এগিনরে ছাড়ি দঅন, যিন ছাইত্তো হইয়ে এগিন গরন, ইয়ানর নাম অইলদে গুনা। গুনা দুই প্রকার। গুনাহে কবিরা, গুনাহে সগীরা। ইন এনে ভাগ অইয়ে দে। কিন্তু সুফি অলে হয় দে গুনার হনো ভাগ নাই। কিয়া? এতা কিয়া হিসাব গরো? অইন টুর। বড় অইলে কুড়িয়ে জ্বলাইবো, গুরা অইলে ন জ্বলাইবো, এইল্লা হনো কায়দা আছে না? গুনা হওয়া দিয়ে ন টুর। অইন টুর। যিয়ান অইবো, এনে জ্বলাইবো। এতল্লাই বোয়ালি সাহেব রহমতুল্লাহ আলাইহি হইতো দে, সওয়াবর হাম যত গুরা হোক, ছাড়ানি নাই। গুনার হাম যত গুরা হোক, ধরানি নাই। গুনা ধরানি নাই, সওয়াব ছাড়ানি। যত বড় হোক। গুনাহ দুই প্রকার, গুনাহে কবিরা, গুনাহে সগীরা। কবিরা গুনাহ হারে কয়? যেই গুনার ব্যাপারে আল্লাহ এবং আল্লাহর রসুলে সরাসরি আযাবর সংবাদ দিয়ে, ইয়ান অইলদে গুনাহে কবিরা। যেই গুনার ব্যাপারে সরাসরি আযাবর সংবাদ ন দে, এ গুনাহে সগীরা। আরো সহজ গরি হইলে, যে হামর ব্যাপারে শাস্তির হতা হয়, ইন গুনাহে কবিরা, আর ইন গুনাহে সগীরা। মিসাল, عن ابن عمر أن النبي صلى الله عليه وسلم قال: ثلاث قد حرم الله عليهم الجنة، مدمن الخمر والعاق والديوث. রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমাতে, তিন ডইল্যা মানুষ জন্নতত যাইতো ন, জন্নতত আল্লাহ হারাম অইয়ে। এখানে আগে হতা বুঝা পড়িবো। আখেরাতর মধ্যে হিসাব কিতাব দুই ডইল্যা শুরু। উগ্গা জন্নত আর উগ্গা জাহান্নাম। জন্নতত যিবা ন যাইবো, ইবা যাইবো দে জাহান্নামত। জাহান্নামত যিবা ন যাইবো, ইবা জন্নতত। আল্লাহর রসুল ফরমাদ্দে তিন ডইল্যা মাইনষল্লাই জন্নত হারাম। জন্নত যদি হারাম অই যায় দে, মানুষ ইবাত্তু যা ফরিবো হডে? জাহান্নামত। জাহান্নামর মাঝে যাইবো দে, জন্নত হারাম অই গিয়ে দে তিন শ্রেণীর মানুষ, তিন ডইল্যা মানুষ। হন হন? এক নম্বর যারা নেশা খায়, নেশা। আঁরার এ দেশর মধ্যে নেশা খাইয়ে দে মানুষ আছে না নাই, হ্যাঁ, হয়তো কেমন হয়, হয়তো ন থাই ফারে। আঁরা যেক্কে চুরি গরি গরি, এক্কে তেক্কে যেডে থাকি, ও এডে মানে বহুত আছে। ইতারা বলে মদ খায়, গাঁজা খায়, বাবা খায়, ডাইল খায়, ডান্ডি খায়, আর কি ন জানি। আঁরার কি আছে না? এডে, আঁই তো বেগ্গুন আব্দুল কাদের জিলানী, খালতো ভাই, মামাতো ভাই, ছোড ভাই বুলি মনে গরি দিলাম। এডে হাম গরের দে। বাদর শয়তানর ছা। এ, ডেল খাইস। ছা এবার ডেল মানে বন্ধু মানুষর ডেল না। একটা বোতল ভরি ভরি এই যে ডেল আইবো। ইতারা হইবো দে আবার ডেল খাইতে মানা গরিবো, ওয়াবি তোরা বেশ খাস। আর আবার কওমি মাদ্রাসা, মাইনষে ডেল দিয়ে, মাদ্রাসা ডাইল দিয়ে। মাদ্রাসার ডাইল আর মাইনষর গাইল, এ দুইয়র লগে জীবন হারাই গেলে দেওয়া কথা। নেশা খাইলে জন্নত হারাম অই যাইবো। আচ্ছা, জন্নত হারাম অইয়ে হঅর দে, ইয়ান কি সুসংবাদ নাকি দুঃসংবাদ? হতা ন বুঝন না। সুসংবাদ না দুঃসংবাদ? যিয়ান আযাবর হতা হয়, যেই গুনার ব্যাপারে, গুনা কি গুনা হইলাম দে? কবিরা গুনা। তইলে যদি হনকিয়ে নেশা খাইয়ে দে অয়, জন্নত যাইতো ন, জাহান্নামত যা ফরিবো। তইলে নেশা খাওয়ানি কি গুনা অইবো? কবিরা গুনা অইবো। কি গুনা? কবিরা গুনা। দুই নম্বর, ওয়াল আক্কু, মা বাফর লগে বেয়াদবি গরন, মা বাফর লগে বেয়াদবি গরিলে জন্নত যা যাইতো ন, জন্নত হারাম। এক নম্বর ফেলাই দিবো জন্নত, জাহান্নামত। তইলে মা বাফর লগে বেয়াদবি গরন কবিরা গুনা। বউ ফোয়া, আত্মীয় স্বজন বেফরদা চলে, আঁত্তু অনত্তু মানা গরন ন অইয়ে, আঁর মধ্যে অনর নাম দিয়ে দে শরীয়তে দাইয়ুস, দাইয়ুসর জাগা জাহান্নামত, জন্নত যাইতো ন। তইলে যেই গুনার ব্যাপারে সরাসরি আযাবর হতা হয়, ইন অইলদে কবিরা গুনা। গুনা গইল্লে কি ক্ষতি? ظهر الفساد في البر والبحر بما كسبت أيدي الناس. কি ক্ষতি অইবো? আল্লাহর পয়গম্বর হযরতে সুলাইমান আলাইহিস সালাতু ওয়াস সালাম শাহী তাজ ফিন্দিবেল্লাই আনার সামনে দিবি। সুলাইমান আলাইহিস সালাম অইলদে নবী, আবার সারা পৃথিবীর বাদশা, সারা পৃথিবীর বড় বাদশা। বেইন্যা ফজরত উডিয়েরে মাথার মাঝে শাহী তাজ ফিন্দের। আঁরা টুপি ফিন্দি, তারা শাহী তাজ ফিন্দের। মাইনষে টুপি সোজা গরি দের, বেঁকা গরি দের। এদিন না হন জাগার মধ্যে নেতা হদুন দেখিলাম তো টুপি দিয়ে দে বেঁকা গরি, এলে গরি। নগদ অইলে টুপি এগুন দেদে বেঁকা বেঁকা গরি। দেখেন না ভাই? টুপি দেদে সোজা গরি। শাহী তাজ ফিন্দের দে সোজা গরি, ওই জাগা দে বেঁকা। একবার সোজা গরি ফিন্দি বেঁকা অই গিয়ে, আবার সোজা গরি ফিন্দি আবার বেঁকা অই গিয়ে, আবার সোজা গরি ফিন্দি আবার বেঁকা অই গিয়ে। সুলাইমান আলাইহিস সালাম সইদাত ফরি, আল্লাহ, আঁই এন হনো কর্ম গরি যিয়ান আমাত্তুন অপছন্দ অইয়ে, এতল্লাই আঁর মাথার তাজ যিবাত্তুন জান নাই, ইবা বেঁকা অই যাইবো। نگاہ عقربا بدلی، مجاز دوستا بدلا۔ نگاہ عقربا بدلی، مجاز دوستا بدلا۔ نظر اک ان کی کیا بدلی، کہ کل سارا جہاں بدلا۔ আঁই তো মনে যদি হারাপ অই যাইবো দে অয়, বেগ্গিন বরবাদ অই যাইবো। গুনাহ গরিলে কি ক্ষতি অয়? গুনাহ গরিলে আয়াত হমি যায়। গুনাহ গরিলে কি ক্ষতি অয়? গুনাহ গরিলে মানুষর রিজিক হমি যায়। গুনাহ গরিলে কি ক্ষতি অয়? গুনাহ গরিলে মানুষত্তুন নতুন নতুন রোগ অয়। গুনাহ গরিলে কি ক্ষতি অয়? রিজিকর অভাব অয়। গুনাহ গরিলে কি ক্ষতি অয়? এবাদতর মজা নষ্ট অই যায়। গুনাহ গরিলে কি ক্ষতি অয়? হয়তো আয়াত হমি যাইবো দে। হুজুর, আয়াত হমে না। বাংলাদেশর জরিপ অনুযায়ী বাংলাদেশর মানুষর গড়পতি আয় 47 বছর। আঁই বউত জাগাত মানে হই, আঁর দাদির বয়স 105। আঁর 105 বছর হওয়ার দিকে আর 5-6 বছর অই গেল। আঁর দাদির বয়স। আর সাথে ডাক মারে, এই মোগল তো ঠান্ডা যাওয়ার কিন্তু মানে বেগুন গরম গরম দেয়। আঁর দাদির মেজাজ নেই, আহল বেশি ভালা। হতা আর তোমার স্পষ্ট। মানুষ এত মরি কে যারগই, আয়াত হমি গিয়ে। আবার আয়াত হমনর মানে আরেকখান আছে, ইয়ান কি? আল্লাহ ইয়ান 70 বছর আয়াত দিবো। 40 বছর যাইতে অই মানুষ স্ট্রোক গরি মরি গিয়ে। প্যারালাইসিস বেরাম অই গিয়ে। আর হায়াত বাঁচি থাকার অবস্থার মাঝে একখান কেসরি দুইয়ান গরি ন ফারে, ইতে বাঁচি থাকিয়েরে ফইর ফোয়া বেগ্গুনরে ঘরত্তুন নেলাই দিয়ে ভিক্ষা গরিবো। বাঁচি থাকিয়েরে মরণ ডইলে ন যাবে না। আয়াত হমি গিয়ে। 2 নম্বর, রিজিকত অভাব আইবো, রিজিকত অভাব। إن الرجل ليحرم الرزق بذنبه يصيبه. গুনাহ গরিলে মানুষর রিজিক হমি যাইবো। হুজুর, উগ্গা প্রমাণ? উগ্গা প্রমাণ নাই। আঁরার দেশর মাঝে যারা এহন 30, 35, 40 বছরর মানুষ আছে, উন অইয়ে দে কি 90-র আগর মানুষ। এই মানুষ এগুনরে ফেললে দে যারা ঘরত, ইতার ঘরর মাঝে ফাঁচ ছয়গো সাতগোত্তুন হম ন আছিল। হামান্য একজন। কিন্তু ইয়া বিদেশ গিয়ে মাসে মাসে হামাই দে 60-70 হাজার, 50 হাজার, ইতির বেতন ফাই মাত্র 30-35 হাজার টেকা বিদেশত ফোঁছাই দিয়ে। মাসর শেষে টেলিফোন গরি গেলে, হয়তো আর 6 হাজার টেকা বেতন অইবো। কি রে? আঁই এডে মাথার ঘাম ফাতাত ফেলাইয়েরে টিঁয়া হামাই। এক্কান ঘর তোর বাইন্দুম, আঁর ফোয়াছা নাই নে, তোরা এন গরিয়েরে ফাতা ফেস ফাঙে হাইবে ন দে। আঁই এই লাস্ট বছরত ধান ন ফারি দে, ঘরত মেরে ধান ন ফারি, টিঁয়া কেন গরা দে। হদ্দে কেনগরি আই চাছ না। রিজিকর অভাব মানুষরে ধরিয়ে দে, চুরি চামারি ডাহাতি বেগ্গিন গরি যার দৌলত। সুদ ঘুষ বউত কিছু খাইছে আই, শান্তি নাই, অভাব। কিয়া? হদ্দে গুনাহ গরি যেতাম। 3 নম্বরত নতুন নতুন রোগর বেশি, নতুন নতুন রোগ। করোনা ভাইরাস গিয়ে তো হদিন আর দেয়, শোনে শোনে 8 দিন আগে না। মাইনষরে যে শিক্ষা দিয়ে, বউত মাঝে ফরি গেলে শিক্ষা না হয়। তো কুত্তার লেজ আমার এহন নেই। যত আছিল তো। এই নোয়া রোগ, ওষুধ উদ্ধার নেই। হুজুর, ইন আঁর বানাই হন দে ভালা। আচ্ছা, হন চাই, এইডস রোগ উগ্গা হয় যে নাম জানো না, এইডস রোগ। ইবা হয় দে বলে জেনা গইল্লে। জেনা গইল্লে এইডস রোগ হয়, এই রোগর হনো ওষুধ নাই, মরি যাবে নি। ক্যান্সারর হনো আনসার আছে না? মরি যাবে। হাজার হাজার মানুষ করোনা ভাইরাস মরি গিয়ে দে, কি আনসার পাইয়ে? গুনার বালা। 4 নম্বর, এবাদতর স্বাদ, এবাদতর মজা যাইবো। মসইদ ন যস কা, হয়তো তো কেলা খাইতে গম লাগে, তলা কিনি খাই, আল্লাহ ডাকতে গম ন লাগে, এতল্লা মসইদ ন যাই। যে যা যাওয়ার মনে হয় সিরিয়াল আমি। বাগান দি ঘুরে ফেলে যেখানে মানুষ। তসবিহ ছাড়া আতত লইয়ে দে মানুষ ন ফেলা। ন ফেলা, হদ্দে মজা পায়। ন ধরো কা, হদ্দে মজা লাগে। হতা বুঝো। আঁরার দেশর মাঝে হনো কিছু দিবস আইলে গরু জরা বেশ গরি। গরু জরা ইয়ে, হদ্দে গরু বেশি মজা। শবে বরাত দিয়ে দে, গরু কেরানিয়ে বন্না ধরে। এই বালে খেতে পারতে। গরুর গোস্ত আজকে হদ্দে নোয়ালো দিন আনলে বেশি মজা লাগে। এতল্লা টিয়া থক আর ন থক, ফাতিহার নাম দিয়েরে হামোহা গরুর গোস্ত খাওয়া। মজা বুঝছে তো? আর যদি রাতিয়া ওয়াজ গরো দে ভাই, হদ্দে রাতিয়া কেনে এবাদত গরো, হালিয়া বেনে রোজা রাখো, হদ্দে তুই রাখবি যা। ন গরে। কিয়া? গরুর গোস্তর মজা বুঝছে দে মানুষ, ইবা এবাদতর মজা ন বুঝে। আর ফটিয়ার মুফতি সাহেবে এবাদতর মজা বুঝছে দে, এতল্লা আল্লাহর হাছে দোয়া গইজ্জে দে, খোদা দুনিয়াত্তুন লই ফেলা, আমার এবাদতর মজা আঁর ভিতরে ঢুকাই দি ফেলা। مال دولت کی ہوس دل سے نکال، دل کو پر انوار کر اے ذوالجلال، شراب محبت پلا دے خدایا، محبت کی آتش جلا دے خدایا، قلب ذاکر دے مجھے اور رونے والی آنکھ دے، تاکہ میں روتا رہوں تیرے رضا کے واسطے۔ বুহারী সাহেব হুজুর রহমতুল্লাহ আলাইহি দিন বলে, শীতকালে কম্বল এক্কান জাবাইয়েরে ফানির ভিতরে বই থাকি। মানে, ফানির ভিতরে, আচ্ছা, শীতকালে যদি এরে ফানি লামে, শীতকালে যেন যদি কম্বল থাকে, শীত সিঙ্গেল লাগবে না ডাবল লাগবে? ডাবল। তো বেগ্গুনে হদ্দে না, বুড়া মানুষ হার্ট অ্যাটাক গরি মরি যাইবেন, এন গরি অনেক কম্বল এক্কান জাবাই কে বই থাকি গরি। বুহারী সাহেব জবাব দে, হদ্দে ও কম্বল ইয়ান জাবাইয়েরে যে বেশি আরাম গরি। আঁই আল্লাহ ডাহানি যে রোল আছে, অভ্যাস আছে, ই আদায় গরি ন ফারি। তো জিসিমরে, শরীররে ফানির মাঝে লামাইয়েরে বুঝাই দি, কম্বল জাবাই ঘুম মজা, নাকি ফানির লামাইয়েরে ফানি মজা চা? নফস, উজু অইয়া গই। যদি আর দিলে ঘুম নিয়া আসো হয়, আরো কঠিন শাস্তি দিয়ে যাবে। আল্লাহ ডাকি ন ফারে দে, নফসরে শাস্তি দিয়ে। আয় আয় দে অনে, চুল টানি টানি, ফোয়ারে ঠেং চিবি চিবি, ঘুম নিয়ার, অসুবিধা নাই, গুরার ফোয়া তো কথা। আঁই নিচে ফ্যান ছাড়ি দি, ভালা গরি ঠান্ডা গরি, হম্বল জাবাই ঘুম যাই। দুনিয়ার নিজাম বেগ্গিন বদলি যাইবো, গুনা যদি অয় দে। আঁই তো মনে গরি দে, ও রাষ্ট্রপ্রধান হারাপ অইয়ে দে, তলে দেশ হারাপ চলের ন। আঁই তো হারাপ অইয়ে দে, দেশ হারাপ চলের। কেনে বুঝিলাম তো, মসালা বুঝি। বাত্তি জ্বলে দে, লাইন থাকা ফরে, সুইচ দিলে তারফরে জ্বলে দে। লাইট জ্বলা ফরে দে আলো অইবার লাই। সুইচ ওরে যদি এরে দুনিয়ার এক্কান দি বাঁধি দে, ওরা সুইচ টুইচ ন মার গই। এক্কান দি বাঁধি দে, উইয়ান এক্কান দি বাঁধি দে। দুইয়ান দুই মিক্কা ন দি যদি এক মিক্কা দে অয়, তইলে বাত্তি ইবা কি জ্বলিবো না ফুড়িবো? ন বুঝো? এক্কান নেগেটিভ আর এক্কান পজিটিভ। ওরা দুই মিক্কা দুইয়ান বাঁধানি বাদ দে, এক্কান নিকালাই দে। নেগেটিভ আর পজিটিভ দুনিয়া যদি এক্কান নিকালাই দে, সুইচ মারলে মতন কাম আর এক্কান থাকবে না। বেগ্গিন বুঝে। দুনিয়ার মাঝে নেতা কেতা রাতে সেবা গরিবার লাই, ইয়া সুইচ গেলা। সুইচ খারাপ অই যেতাম না। আঁই তো না গুনা গরি কি, বেগ্গিন বদলি গরি। তলে আরেফে রুমিয়ে হইয়ে দে, দুনিয়ার বেগ্গিন বদলের দে, আঁই একজন বদলি দিতাম নাই। نگاہِ اقربا بدلی، مجاز دوستا بدلا، نظر اک ان کی کیا بدلی، کہ کل سارا جہاں بدلا۔ আঁর একজনর নজর বেশ কম অই গিয়ে, এতল্লাই গুনা গইল্লে দুনিয়া বরবাদ অই যাইবো। তো গুনা গরিবি, এদিকে মুসিবত। আর কি হতি অইবো? সবচাইতে বড় হতি অইয়ে দে, কবরর মাঝে জবরদস্ত পিটা চলিবো। শুধু দুনিয়ার না, আখেরাতর ফিডা, আখেরাতর আযাব। إن عذابي لشديد، إن عذابي لشديد. কবরর আযাব কেমন? আল্লাহর পয়গম্বর একদিন ঘরত্তুন বাইরে সফরর মাঝে যার। হঠাৎ গরি এক কবরস্থানর মাঝে থিয়াই গিয়ে গই। নবীরে অনে থিয়াই কে গেলাম গই? ও সাহাবা, বেগ্গুনে দোয়া গরো, কবরর ভিতরে আযাব চলের। নবী দোয়া গরের, আযাব বন্ধ নঅর, বন্ধ নঅর। নবীর চেহারা ঘামি গিয়ে গই, মলিন অই গিয়ে গই। নবী ঘরর মাঝে ন যাইবান গইল্লা, ও সাহাবা, আঁর উম্মতরে এইল্লা আযাবত রাখিয়েরে ঘরত আরাম গইত্তাম না। ও নবী, কেন গরিবেন? অনে দোয়া গরি গিয়ন, কিন্তু আযাবটা বন্ধ নঅর। নবী হঅদ্দে, দ্বিতীয় পদক্ষেপ গ্রহণ গরো, ইতার আত্মীয় স্বজন বেগ্গুনরে ডাকো। সমস্ত আত্মীয় স্বজন আইয়েরে কবরর সাইডদি থিয়াই গিয়ে গই। দুয়া কবরর সাইডদি হনকিয়া থিয়াইন্না নাই। অনেক দূরে উগ্গা বুড়ি মাইয়াফোয়া লাড়ির উঅরদি বর দিয়েরে থিয়াই রই। মা জননী, অনে দূরে কা থিয়াই রইয়ন? পয়গম্বর, যেই দুয়া হবর দেহন, এত্তুন উগ্গা অইয়ে দে আঁর ফোয়ার হবর। ও পয়গম্বর, ডাইক্কন দে কিয়ল্লাই? নবী বয়ান ফরমাদ্দে, মারে, অনর ফোয়ার কবরর মাঝে আযাব চলের, এতল্লাই অনরে ডাকিলাম, এই সংবাদটান দিলাম। বুড়ি মাইয়াফোয়া ইবা বলে মুচকি আসিয়েরে আল্লাহর দরবারত মাঝে শুকরিয়া আদায় গরিল, আলহামদুলিল্লাহ। মানুষ বেগ্গুন আশ্চর্য অই গিয়ে। কিরে? হবরত আযাব চলের হইয়েরে নাউজুবিল্লাহ ফরিবো, ইন্না লিল্লাহ ফরিবো। এইল্লা বুড়ি মাইয়াফোয়া ইবা আলহামদুলিল্লাহ হই খুশি কিয়া অই গেল গই? আরো ফোয়ার হবর বলি হর ইবা। হদ্দে বুড়ি মা, অনে আলহামদুলিল্লাহ কা ফরিলান? হদ্দে হুজুর, এনে ফরি গেইয়্যে দে না। হদ্দে আল্লার শুকরিয়া আদায় গরি গেইয়্যি দে, আল্লায় আঁর দোয়ারে কবুল গরি গেইয়্যে দে তল্লাই। হদ্দে কেন? হদ্দে আঁর ফোয়া যেত্তে অইয়্যে 6 মাস বাদে তার বাপ মরি গিয়্যে। হ্যাঁ, আঁই জোয়ান মাইয়া ফোয়া, উগ্গা ফোয়া অইয়্যে দে 6 মাস অইয়্যে মাত্র। এই ফোয়ার মিক্কা চাইয়েরে আর আঁই শাদি গ্রহণ ন গরি, জামাই ন লই। ফোয়া ইবা যেত্তে ডঁর অইয়্যে, আঁই হষ্ট বিষ্ট গরিয়েরে লালন পালন গরি ডঁর গইল্লাম, ইতে বিয়া গরনর বাদে ইতার বউঅর হতা উনে আঁরে ধরি মারে। আঁরে বেশি হষ্ট দে। তো একদিন আল্লার হাছে দোয়া গরি গেইয়্যি দে, খোদা, আঁর ফোয়াবরে দুনিয়ার মাঝে অনে হষ্ট ন দেন। তফসিরে জালালাইন শরীফত إن الله يأمر بالعدل والإحسان, এই আয়াতর তফসিরত ফরমাইয়্যে দে, আল্লায় বলে দুইয়ান শাস্তি, দুইয়ান গুনার শাস্তি দুনিয়ার মাঝে দিবা লাইবো। দুনিয়াত দিবো, আখেরাতত দিবো। কি কি? এক্কান অইয়্যে দে জুলম। জুলমর শাস্তি আল্লায় দুনিয়াত দিবো, আখেরাতত দিবো। দ্বিতীয় নম্বর অইয়্যে দে কি, যে সমস্ত মানুষ অলে কতায়ে রেহেমি গরে, আত্মীয়তার বন্ধন ছিন্ন গরি ফেলায়, মা বাফর লয় বেয়াদবি গরে, এই ইতারারে দুনিয়াত শাস্তি দিবো, আখেরাতত দিবো। নবী এতল্লাই আল্লার হাছে দোয়া গরি গেইয়্যে দে, আল্লাহ, দুনিয়াত অনে আঁর ফোয়ারে ন মারিয়ন, ফিডা ন দেন। কিয়া? আঁই তো মা, আঁই সইত ফাইত্তাম ন। কিন্তু এই মানুষ যিবা আঁরে হষ্ট দের আঁর ফোয়া, কবরত ইতারে হামোহাই অনে শক্ত আজাব দিবা, শক্ত শাস্তি দিবা। হদ্দে আল্লার হাছে দোয়া গরি গেইয়্যি দে, কবুল অইয়্যে নাকি নাই ন জানি। কিন্তু অনত্তুন উননর বাদদি আঁই ইতমিনান অইলাম, আল্লায় আঁর দোয়া কবুল গরি গেইয়্যে। এত্তর এক্কা হতা বাইর গরো। মা বাফে দোয়া গইল্লে আল্লায় ফেরত ন দে। হতান বুঝাই ন ফারি আঁর বাফ অলরে। মা বাফে দোয়া গইল্লে হনে ফেরত ন দে? আল্লায় ফেরত ন দে। ইয়ান চাই নেক দোয়া অক, চাই বদ দোয়া অক। এহতল্লাই মা বাফে মুখ খুলিবার আগদি এক্কানা হুঁশিয়ার গরি খুইল্লো। মা বাফর মুখ নয়, ইবা বন্দুকর গুলিত্তুন বারা মারাত্মক। ফোয়াল্লা যদি এরে বেহোয়াইশ্যা হনো দোয়া গরি গিয়ে দে অয়, জীবন সাফ গরি বরবাদ। রসুলে হদ্দে, বুড়িমা, অনে এক্কা মাফ গরি দেন না। হদ্দে গইত্তাম ন। ইতারে কি মাফ? মারে, অনে ন জানন দে আজাব কেন জিনিস দে ইয়ান, এতল্লা বুলি অনত্তুন লাগেদ্দে মাফ ন গরিয়ুম হোয়ানি। আল্লারে দোয়া গরি, খোদা, এই মাইয়াফোয়ারে এক্কা কবরর আজাববান দেখাই দেও। আঁরা হনকে কবরর আজাব ন উনি, ন দেখি। মানুষ ছাড়া এই পশু পাখি অলে দেহের, উনের কবরর আজাবর চিক্কার। কবরত যে সমত মানুষ লই যায়, চিক্কার মারে দে বেগ্গুন উনের। যদি আঁরা উনতাম দে অয়, হনো আত্মীয় স্বজনর হবর ন দিতাম। আল্লায় বলে মাইয়াফোয়া ইবারে কবরর আজাব চলের দে ইয়ান দেখাই দিয়ে। শুধুমাত্র ইবারে। দেখিয়েরে মাইয়াফোয়া বেহুঁশ অই ফরি গিয়ে। বুড়ি মাইয়াফোয়া তো। হুঁশ অইয়েরে হদ্দে, বুড়িমা, কি দেইক্কন দে অনে? হদ্দে হুজুর, দেইক্কি দে আঁর ফোয়ার শরীরত্তুন চামড়া খুলিয়েরে অইনত জাল ফরি যারগই। গোস্ত বেগগিন ফরি যারগই, ফুরি ফুরিয়েরে। বেশি শক্ত আজাব ফার। ইয়া রাসূলুল্লাহ, আঁই আঁর ফোয়ারে মাফ গরি দিগি, অনে এক্কানা আল্লার হাছে দোয়া গরন, যাতে আল্লায় আজাববান বন্ধ গরি দিয়ে। রসুলে দোয়া গরি গিয়ে, হতান বাদে চোখ খুলিয়েরে আঁসের। রসুলে হদ্দে, বুড়িমা, আল্লায় তোঁয়ার ফোয়ারে মাফ গরিয়েরে কবর আজাব বন্ধ গরি দিয়ে, সুবহানাল্লাহ। কবরর আজাব যারা বিশ্বাস গরে, যারাত্তুন মরা ফরিবো দে এই হতান দিলর ভিতরে আছে, আঁরা বেগ্গুনে গুনা ছাড়ি দিই। কিয়া? আঁরা মওতর বাদদি কবরর ফিড়া সইজ্য গরি ফাইত্তাম ন। আঁর শাহি মহল আঁর ফোয়ার থাইক্তো ন, ফোয়া ফোয়ার থাইক্তো ন, থাকিলেও হাম অইতো ন। ফিড়া নিজর ঘরত্তুন নিজরত্তুন হা ফরে দে। সেই হিসাবে যারাত্তুন কবরর আজাবত্তুন বাঁইচতো মনে হর, জাহান্নামত্তুন বাঁইচতো মনে হর, গুনাত্তুন বাঁচা ফরে। গুনার দ্বারাই কবরর আজাব অয়, আর কবরর আজাব বেশি শক্ত, বেশি শক্ত। তো হুজুর, গুনা গরি গিয়ি, গুনাত্তুন বাঁইচ্চুম কেনে, গুনা গরি গিয়ি মাফ গরাইয়ুম কেনে? গুনাত্তুন বাঁচনর একমাত্র ফথ অইয়্যে দে আল্লার ডর। আল্লার ডর ছাড়া দুনিয়াত হনো ওয়াজ, হনো র‍্যাব, হনো পুলিশ, হনো মুরব্বি গুনা বন্ধ গরিত ফাইত্তো ন। দুনিয়ার যেদিক্কিন আইন আছে, বেয়াগ্গিনে মিলিয়েরে চাইয়্যে, চোররে যদি জেলহানাত গলায়, ইতে ডাহাতি যাইবো। 17 বছরর প্রমাণ আঁরা বউত দেক্কি। চুরিয়েরে হদুন ডাহাতি গিয়ে। চোর অই গেলে ডাহাতি বাইরে। এতল্লা গুনা ছাড়নর একমাত্র ফথ আল্লার ডর। এতল্লাই মৌলভী সাব হুজুরে ওয়াজ গরি গিয়ে দে, আল্লার ডরে ডরো। আল্লার হতা ধরো, আল্লার আশা গরো, তিন হতা লই মরো। হতান বুঝাই ন ফারি আঁর বাফ অকলরে। কি হই দে? আল্লার ডরে ডরো, আল্লার হতা ধরো, আল্লার আশা গরো, তিন হতা লই মরো। যেই মানুষর আল্লার ডর ধরি গিয়ে, ইতে জীবন গুনা গরিত ফাইত্তো ন। আর যিতার ভিতরে আল্লার ডর ন আইয়্যে, এইল্লা ওয়াজ ফত্যিদিন দিলেও হাম অইতো ন। আঁরার নবীত্তুন বড় ওয়ায়েজ দুনিয়ার মাঝে আর হনো কিয়া ন আছিল। নবীয়ে ওয়াজ গরি গিয়ে, আবু জেহেলে গুনা ন ছাড়ে, আবু লাহাবে গুনা ন ছাড়ে। এতল্লাই বুঝা যায়, ওয়াজ উনিলে অইতো নয়, আল্লার ডর যার ভিতরে নাই, ইতে হনোদিন গুনা ছাড়ি দিতো নয়। এতল্লাই আল্লার ডরে ডরো। ইয়ান আঁই মৌলভী সাবর হতা আগদি ওয়া। এ ওয়াজ ইয়ান আঁল্লাই আগদি। আঁই নিজরে হই দিয়া, অনরা সাক্ষী রাখি, এ ওয়াজ ইয়ান আঁল্লাই আগদি। আঁই এনে হই যার গই। অথচ মেশরে ওয়াজ গরে, নিজর আমল ন থাকিলে কেঁচি দিয়ে হাড়ি ফেলিবো জিব্বা ইয়ানি। এতন আমল গরে। এতল্লা আল্লার ডরে ডরা ফরিবো। তোর গুনা গরি গেলে কেন অইবো? يا أيها الذين آمنوا توبوا إلى الله। আল্লাহ এডে একবারে দুইয়ান হতা কইয়ে। এক্কান অইয়ে দে গুনা মাফ গরনর সিস্টেম, দ্বিতীয় নম্বরে দে গুনা হাত্তুন মাফ গরাইয়ুম। হতা বুঝাই ন ফারি। সামনে আইয়্যে দে উয়া কোরবান। মেসাল তো মেসাল। এহন গরু উদ্দো ছঅল দিয়েরে অনে কোরবানি গরিবান। ছঅল দি কোরবানি গইল্লে, গরু দি কোরবানি গইল্লে, জরাইয়ুম কি দি? ইয়ান এক্কান ন লাইবো। তে একজনে হঅর দে লোয়া লইয়েরে হামারি ঘারর যা। শব্দ কি হইয়ে দে? লোয়া লই হামারি ঘারর যা। তইলে লাগিবো দে লোয়া, যা ফরিবো দে হামারর এডে। ইতে যদি বাইন্যার এডে যাইতো অয়, হনো হাম অইবো না? গুনা মাফ গরাইবাল্লা লাগিবো দে তওবা। শুধুমাত্র বইয়েরে তোয়া তোয়া হই, মুখত চোয়ার খাইলে অইতো নয়, ইবা তোয়া নয়। এন গরো। একে যা এন্দি ফুড়ে আর এন্দি ফুড়ে। ওয়াহ। বউত কেন হয়, তোয়া তোয়া। ইবা তোয়া ন। ই মস্কারি গরি। তোয়া তোয়া। গুনা মাফ গরাইবার সিস্টেম অইয়ে দে তওবা গরন। কবিরা গুনা তওবা ছাড়া মাফ নয়, সগিরা গুনা এবাদতর মাধ্যমে মাফ অয়। সগিরা গুনা কিয়র মাধ্যমে মাফ অয়? এবাদত গইল্লে মাফ অই যাগই। কিন্তু কবিরা গুনা তওবা গরন ছাড়া মাফ অইবো না? অইতো ন। আর এক্কান গুনা আছে, ইয়ান অইয়ে দে কুফুরি। কুফুরি ইয়ান মাফ গরাইবান কেনে? কলমা ফরিলে। কুফুরি মানে কাফের, কাফের অই গেলে কলমা ফরা ফরে, তওবা গইল্লে হাম। আঁই কেনগরি বুঝাইতাম হতা বেগ্গিন? হেতল্লা কবিরা গুনা মাফ গরাইবার মাধ্যম অইয়ে দে তওবা, তওবা গরা। হুজুর, তওবা হারে হয় দে? তিন জিনিসর নাম তওবা। ওয়া মাত্র হ জিনিসর নাম? তিন জিনিসর নাম। এক নম্বর, গুনারে গুনা বুলি বুঝন, গুনারে গুনা বুলি স্বীকৃতি দন। দুই নম্বরত গুনাগান তৎক্ষণাৎ ছাড়ি দন, এহন ছাড়ি দন। জীবনত হনদিন গুনা ন গরিগম দে ইয়ানর পাক্কা ওয়াদা গরন। হওয়ান হই দে আঁর বাফ অলরে ইয়া। এক্কান অইয়ে দে গুনারে কি বুঝন? গুনা বুঝন। হুজুর, ইয়ে হইল্লা হই দে ন বুঝি আঁই। হ্যালো, আব্দুর রশিদ হডে? হদে কেরানিয়াত। ইতে ঘুম যার দে ঘরত। বউয়ে হদ্দে, তুঁই কেরানি আঁর কিয়া হইয়্যো? হদ্দে, আঁত্তু টিঁয়া ফার দে। টিঁয়া যেত্তে ফার, ঘরর মাইধ্যে তো হবর ফাইয়ে তো। এই, আঁই হবর ফাইয়্যি দে তুই কেরানি আঁর নাই, আঁর বউ তোয়া তোয়াইয়্যে তোরে। আর মাইয়াফুয়া উগ্গা নিল্লি। আঙ্কেল, অনে কিল্লাই আইস্যন? হয় তুমারে তোয়াইদ্দি। ঘরত আছে না? হদ্দে চাইয়্যে না। ঘরত গেল্লি, বাফরে ফাইয়্যে, হদ্দে আঁর আঙ্কেল অনরে তোয়ার। হদ্দে যাইয়েরে হঅ গই, আব্বু ঘরত নাই। তে যাইয়েরে হই দি, আব্বা হই দে, আব্বা বলে ঘরত নাই। এই আব্দুর রশিদ বাইর, বাইর। তুই এন ঘরত থাকি কেরানি আঁট হর, ঘরত থাকি তুই ঘরত নাই বুলি মাইয়াফুয়ারে শিখাই দর। এনকা গইল্লি, হদ্দে তোত্তুন বাঁচিবার লাই এরি। হদ্দে মিছা হতা কবিরা গুনা নয় নে, হদ্দে এইল্লা দুইয়ান আদ্দান হইলে কিছু ন অয়। দুইয়ান আদ্দান হইলে কিছু ন অয়। আল্লার কসম, গুনারে গুনা ন বুঝিলে মানুষ কাফের অই যাইবোই। গুনারে গুনা ন বুঝিলে কি অই যাইবোই? কাফের অই যাইবোই। হালালরে হারাম বুঝন, কাফের। হারামরে হালাল বুঝন, কাফের। যদ্দুর বুঝন, রাখি বেগ্গিন একবার বুঝাইতে কেমন অইবো? কাফের যদি অই যাগই দে অয়, কলমা ফরা ফরিবো। তওবা তিন জিনিসর নাম। গুনারে গুনা বুঝন, গুনাগান তৎক্ষণাৎ ছাড়ি দন, জীবনত ন গরিবা বুলি পাক্কা ওয়াদা গরন। গুনার সম্পর্ক তো আল্লার লই অইবো, নইলে বন্দার লই অইবো। আল্লার লই সম্পর্ক, যাকাত ন দে, কবিরা গুনা। যদি নমাজ ন ফরে দে অয়, ফরি দিয়া ফরিবো। সময় শেষ অইছে। নমাজ ন ফইল্লে ফরি দিয়া ফরিবো। হুজুর, কেন গরি ফরি দিয়ুম? হত দিনর নমাজ কাজা আছে, ইয়ান এক্কেনা গরি আইডিয়া গর। জানা থাকিলে ভালা, জানা ন থাকিলে আইডিয়া গর। আইডিয়া গরি ফরা আরম্ভ গর। আঁর জীবনর যেদিন ফজরর নমাজ কাজা আছে, ফত্তম ফরির, আল্লাহু আকবার, ফরি ফেলাইয়্যো। জীবনর ফত্তম জোহরর নমাজ ফরির, আল্লাহু আকবার, ফরি ফেলাইয়্যো। আসরর নমাজ ফত্তম ফরির, ফরি ফেলাইয়্যো। মাগরিব এশা এইল্লা গরি ফরাত থাকো। একদা ফত্তম। যতবার নিয়ত বাঁধিবা, হন্নান হইবা দে? ন কা মাতিলা? ফত্তম। গমে চাল দি। এডে হওয়ান আছে? তিন্নান। এডে হওয়ান? তিন্নান। এডে ফত্তম অইয়্যে দে উঅদ্দি ইয়ান। ইয়ান যেত্তে লই ফেলাই, এহন ফত্তম হন্নান? আবার ইয়ান ন, দ্বিতীয় ইয়ান এক নম্বর অই গিয়ে দে ন? এইল্লা নমাজ ফত্তম ফরি ফেলাই ইয়ান। ইয়ার ফরগান এক নম্বর অই গিয়ে। তে এতল্লা কি গরাত থাইবেন ওয়া? আঁই কি গরি দি? ফত্তম ফরি, আল্লাহু আকবার। এক হাজার, এক হাজার। হতদিন? যতদিন দিল ইতমিনান ন অয়, ততদিন। অনত্তুন তো এক সপ্তাহ বাদে হইবেন দে দিল ইতমিনান অই গিয়ে, ভেঙে ফেলা অই গিয়ে। সপ্তাহে একবার জুমাত যাইয়ে দে মানুষ, ইবা তো জীবনে এক সপ্তাহ ফরিবা দে ভেঙে ইতমিনান অই গিয়ে দে। এত তাড়াতাড়ি ইতমিনান ন গরি গিয়ে। ফরাত থাকো। গুনার সম্পর্ক যদি বন্দার লয় অয়, হুজুর বন্দার লয় মানি? রাতিয়া ইতে কি হয়? হয় দে দিনর মাঝে ফঅরির মালিক, মালিক যিবা থাকে ইবা নি, রাতি অইলে আঁই। জাল মারিয়েরে ফঅরে মাছ হাই ফেলি। মাইনষর ফঅরে মাছ। অথবা শরিক্কা ফঅরে মাছ। ফরর হক। বইনরে লাডি লই দুঁরাইয়েরে সম্পত্তি ন দে, ফরর হক। বউঅর মোহর আদায় ন গরে, ফরর হক। আর একজনর জাগা জরিপ গরিয়েরে নিজর বানাই ফেলি, ফরর হক। এল ঠেলিয়েরে দুই আত বাড়াই ফেলি, চাইরগুয়া গোসার লাই, ফরর হক। এইল্লা আরো বউত নাই নে ওয়া, আঁই কি বেগ্গিন হইতে কেমন না, আঁত্তু বেগ্গিন জানা আছে না। তো ফরর হক যদি হাইয়ে দে অয়, তওবা 120 বার গইল্লে হাম অইতো ন, ইন the ফেলা ফরিবো। বইনর সম্পত্তি বইনরে দি ফেল, ভাইয়র সম্পত্তি ভাইয়রে দি ফেল। ডাহাতি আর চুরি গরি গিয়ে দে সম্পত্তি ফিরাই দি ফেল। হুজুর, আঁর 30 বছর আগে চুরি গরি গিয়ে দে, তো 30 টিঁয়া এহন নাই, ঠেঙত ধরি মাফ চাও। বন্দার হক যদি বন্দায় মাফ ন গরে দে অয়, জীবনভর যদি এরে তওবা গর, হাম অইতো ন, আল্লায় মাফ গইত্তো ন। এতল্লাই গুনার সম্পর্ক যদি বন্দার লই থাকে দে অয়, ফিরাই দিও। আর যদি ইয়ের আল্লার লই অয়, আদায় গরি ফেল। আর এক্কান বন্দার হক আছে, ইয়ান অইলদে গিবত। চার দোয়ানত বই, রং চা এক্কেনা তিতা গরি লই, ডায়াবেটিস আছে দে, তিতা গরি লই, ধুঁয়া উডের। ফুঁ দি দিয়েরে এক কাপ টান মারি গিয়ে নি, ওডা ন মাতিস, ন মাতিস, ইতে মানুষ ন, ইতে জানোয়ার। কেন দদ্দা? হদ্দে না। يذكرك أخاك بما يكره। এন এক্কান হতা হইয়্যে, যিয়ান ইতে উনিলে হষ্ট ফায়। কি হঅ? হালিয়া দেখিদ্দি, ফঁচা ফঁচা মাছ কিনেদ্দে। হালিয়া দেখিদ্দি, ইতে বেডি উগ্গোর লগে গপ মারের। আচ্ছা, এই হতাগিন যদি উনে দে অয়, যার বিরুদ্ধে হইয়্যে, ইতে হষ্ট ন ফাইবো মনত? মনত হষ্ট ফাইদে আঁসা হতা হঅন নান গিবত। বানাই হঅন তোহমত। দুনুয়ার ফিডা ডবল। কুত্তার ডইল্যা ফিডা হাইবো। ইতারা বউত কিয়া হঅদ্দে, যদি আজিয়া ওয়াজ ইবা ন গরিবা ফাল্লা। ওয়াজ হন্দিন ও টানি হইর, আরকানি সাবে হইলে বান। না, টানি কেন হঅ? আজিয়া এজন ওয়াজ দদ্দি বেক্কিয়া টানি হইবো বুলি আঁত্তু মনে ন অর। তইলে হন চাই, যদি হনিকার গিবত গরি গিয়ে দে অয়, ফরর হক নষ্ট গরি গিয়ে, যাইয়েরে মানুষ ইবাত্তু মাফ চা ফরিবো। এহন মানুষ উগ্গা হদ্দে, হুজুর, হতা এক্কান দম ফেঁসাই গিয়ে। আঁই যদি হই দিবো, হদ্দে আঁই তোর গিবত গরি গিয়ে, আঁরে মাফ গরি দে, ইতে তার লাডি লই বের গিয়ে। এহন কেন গরি গিয়ে? ইয়ান ন হইবা। যাইয়েরে হইবা দে, আদ্দা, আঁই মানুষ হিসাবে আঁত্তু মাঝে মাঝে ভুল অইত ফারে, অনে আঁর দ্বারা হষ্ট ফাইত ফারন, আঁরে এক্কা মাফ গরি দঅন না। যা, যা ওডা, মাফ গরি দি। কি এর মধ্যে হষ্ট ফাইত দি? মাফ গরি দিয়ো না, দিই, মাফ অই গিয়ে। গিবত টিবত গরি গিয়ে ন হইবা। ইবা উজু ন অইবো। তইলে হন চাই, গুনার সম্পর্ক আল্লাহর লই অইবো, নইলে বন্দার লই অইবো। আল্লাহর লই অইলে ইনো আদায় গরি ফেলো, বন্দার লই অইলে আদায় গরি ফেলো, ন ফারর মাফ চাই ফেলো। তওবা গরিলে কি লাভ? আল্লাহর রসুলে ফরমাদ্দে, তওবা গরিলে 1 নম্বর, আল্লায় জীবনর সমস্ত গুনাহ বেগ্গিন মাফ গরি দিবো। যেদিক্কিন গুনাহ আছে বেগ্গিন মাফ। قال رسول الله صلى الله عليه وسلم: التائب من الذنب كمن لا ذنب له। আল্লাহর নবী বয়ান ফরমার, উম্মত, যেই মানুষে গুনাত্তুন তওবা গরিবো, আল্লায় মানুষ ইবার জীবনর সমস্ত গুনাহ মাফ গরি দিবো। কিন্তু আল্লাহর রসুলে কেন সুন্দর গরি হইয়্যে, كمن لا ذنب له, كمن لا ذنب له। যেন নাকি যে হনো গুনাই ন গরে। এন গরি মাফ গরি ফেলাইবো দে, সাফ গরি ফেলাইবো দে। দ্বিতীয় নম্বর, 80 বছর ফইয্যন্ত গুনাহ গরি গিয়ে দে মানুষ, 80 বছরর গুনাহ যেগিন আছে বেগ্গিন মাফ গরিয়েরে বলে আল্লায় সওয়াব দিয়েরে বদলাই দিয়ে। যেদিক্কিন গুনাহ আছিল বেগ্গিন সওয়াব দিয়েরে বদলাই দিয়ে। তইলে যেদিক্কিন গুনাহ এদিক্কিন সওয়াব গিয়ে দে নয় ইয়া? 3 নম্বরত, যেই মানুষ তওবা গরে, মানুষ ইবা আল্লাহর ওলি। হার ওলি? আল্লাহর ওলি। ইবা বুজুর্গ মানুষ। হুজুর, হডে ফাইয়্যো? قال رسول الله صلى الله عليه وسلم: التائب حبيب الله। যিতে তওবা গরে, ইতে আল্লাহর বন্ধু। ইবারে আরবিত হয় দে ওলি। কি হয় দে? ওলি। তইলে যেই মানুষ আল্লাহর হাছে তওবা গরে, মানুষ ইবা হার ওলি অইবো দে? আল্লাহর ওলি। আল্লাহ, আঁরারে তওবা গরইন্না বানো। আল্লাহ, আঁরারে ক্ষমা চাইন্না বানো। ক্ষমা গরিয়েরে আঁরারে অনর ওলি বানাইলো। کر لیا تو نے ولی بندے ہزار، مجھ کو بھی اپنا بنا لے کردگار۔ আল্লাহর হাছে দোয়া গরো গই, যাতে আল্লাহ গুনাহগিন মাফ গরি দে। যে সমস্ত মানুষ আল্লাহরে বেশি ডরায়, মানুষে গুনাহ বেশি আল্লাহর হাছে গুনাহ মাফ চায়। বড় বড় মুরব্বি যারা আছিল, বড় বুজুর্গ যারা আছিল, ইতারা আল্লাহর হাছে দোয়া গরে, আল্লাহ, الٰہی غرق دریائے گناہ، تمہیں دانی و خود ہستی گواہ۔ জমির উদ্দিন সাহেব হুজুর রহমতুল্লাহ আলাইহি আল্লাহর হাছে দোয়া গরের, ও আল্লাহ, জীবনান বরবাদ গরি ফেলাই গুনাহ গরিয়েরে। পরওয়ারদিগার, গুনাহ গরিলে দুনিয়াত মানুষ বেইজ্জত অয়, আখেরাতত বেইজ্জত অয়। গুনাহ গরিলে মানুষ দুনিয়াত মাইনষে দাম ন দে, আখেরাতত মাঝে জাহান্নামত মাঝে জ্বলে। পরওয়ারদিগারে আলম, দুনিয়ার মাঝে এমন হনো কিয়া নাই, যিবা গুনাহ মাফ গরি দিবো। দয়া গরি, মায়া গরি আঁর জীবনর গুনাহগিন মাফ গরি দঅন। بی‌گنه نقد است بر ما ساعتی، با حضور دل نکردم طاعتی. দুনিয়ার মানুষ অল, আঁই উদ্দা বড় গুনাহ গরি গিয়ি দে অই। আজিয়াত্তুন এক্কা মাফ চঅ গই। সামনে রমজান মাস আইয়ের, আল্লায় গুনাহ মাফ গরনর মতো সুযোগ বেশ গরি দিবো। এই রমজান মাসত আঁই উদ্দা অনে বারবার তওবা গরি দিয়ুম। তওবা গরি গরি জীবনর হায়াত্তান হাডাইয়ুম। যদি এরে অনে উদ্দা তওবা গরিয়েরে, ইস্তেগফার গরিয়েরে হায়াত হাডাইত ফারি, রসুলে ফরমার, قال رسول الله صلى الله عليه وسلم: طوبى لمن وجد في صحيفته استغفارا كثيرا. যেই মাইনষে বেশি তওবা গরে, ইস্তেগফার গরে, ইতাল্লা সুসংবাদ। মানুষ উগ্গা উডি হঅর, দুই জনত্তু হতা আছে। কি হতা? আচ্ছা, তওবা গইল্লে আল্লাহ গুরা গুরা গুনাহ ইন মাফ গরিবো, ডঁর গুনাহ ইন মাফ গরিবো নাকি? হতা ন বুঝা ফাল্লা। হদিন গুনাহ আছে দে গুরা গুরা লাগে, আর হদিন আছে দে ডঁর ডঁর লাগে। আঁই দিবো হইল্লা ডঁর গুনাহ গরি দে। কে হুজুর, আঁরা 5ই মে শাপলা চত্বর মানুষ কত মারি ফেলাই দিন আনে। আঁরে মাফ গরিবো? হদ্দে, অ। দুই নম্বর, এই এদিন ফোয়া অক্কল হদুন আন্দোলন টান্দোলন, উন মারি গিয়ে দে, এই মাফ গরিবো নে? গরিবো। ন বুঝো হতা? গরিবো নে ন গরিবো? মানুষ উগ্গুয়া যাইয়েরে একজন, নোয়াজ ফরদ্দে মানুষ উগ্গুয়া জেডার ডইল্যা দাড়ি দুড়ি আছে, যাইয়েরে হদ্দে, "অ জেডা, কি? আঁই মানুষ মারি গিয়ে দে 99।" এন্দি মাইক উগ্গুয়া মাতের দে উনি দিয়ে আল্লাহ বলে মাফ টাফ গরি দিবো, হর, এনে তুই হাছা মাফ গরিবা না? হদ্দে তুই যার ঘরে কি মাফ গরিবা? তোরে কি মাফ? তো গই। যেত্তে মাফ, যেত্তে ন গরিবো হর হাম, আর কা বাজারে লাভ কি? 100 তো উড়াই ফেলে একেবারে, মানুষ মারি ফেলে। ইবা আলেম নয়, আবেদ, মানে এবাদত গরে দে। আর উগ্গুয়া মানুষ কি ইবা অইলদে মৌলভী। মৌলানা সাব, কি? আঁই মানুষ মারি গিয়ে দে 100। গা গা একজনে। আল্লায় মাফ টাফ গরিবো নে? অনে হন দে হুজুর, মাফ চা ফরদ্দে কিল্লা, মানুষ মাইল্লে কি গুনাহ অয় নে? কেন গুনাহ অয় নে মানে? اجتنبوا السبع الموبقات أي مهلكات. قالوا وما هن يا رسول الله؟ قال رسول الله صلى الله عليه وسلم: الشرك بالله والسحر وقتل النفس التي ما حرم الله إلا بالحق. মুবিকাত আই মুহলিকাত, সাতকান গুনায় মানুষরে ধ্বংস গরি ফেলায়। একখান অইলদে শিরিক, দুই নম্বর অইলদে তাবিজ দেওয়া, সেহের, তিন নম্বরত অন্যায়ভাবে মানুষকে হত্যা করা। শিরিকর গুনাহ গরনত্তুন আল্লাহ আঁরা বেগ্গুনরে হেফাজত গরক, আমিন। আর একখান জিনিসর মধ্যে আঁরা বেশি মুবতালা অই গিয়ি গই। ইয়ান আলেম, আওয়াম, শিক্ষিত, অশিক্ষিত, ডঁর মানুষ, গরিব মানুষ, ইয়ান অইলদে তাবিজ দেওয়াত। হনে কি আর উন্নতি সই ন ফারে দে? ইতে এনগরি সব খরিয়া কেন চলের উডো। উঅর মিক্কা কেনগরি উডের গই, এদুন টিঁয়া কেন হামাই, তো কেন ইয়ে দে, হদ্দে বান মারি দে। ন উইট্টে হ, বেশি উডের ইতে। হত্তুন, হদ্দে বান্দরবন যাইয়েরে মারি গেছো না। বান্দরবন যাই মাইল্লে মগ বৈদ্য তো, এবে মরিযিবো। কি বান মারিবি? হদ্দে ফাইশ্যা বান। ফাইশ্যা মাছর ডইল্যা সাফ অই যাগই বান। মেয়াদি বান মারিস, তরুণ যগ্গ, চুলার উদ্দি চুলার আবি, যেদিন মরিবো, এদিন মরিবো। কি বান মারিবি? ব্যাঙর গলাত মাঝে তাবিজ ঝুলাই দেখে যে, ব্যাঙর ডইল্যা ফালাই ফালাই দিলে মরত তাবিজ দেখে যে। অনরা কেন আত্তবার বেশ ন জানন না ও? আর যেডা বেরোনো মাত্র দেখো নি বেশি কিছু ন জানে ফান গরি না। এনকা গরি কি ন হইবে না, না কিছু ন হইবে না। নলয়, নলয়। বেগ্গুন গম লাইবো, হতা আছে না? দুনিয়াত বেগ্গুন গম ন লাইতো। এক্কা ভিটামিন খাইতে ফারিবা, হতা আছে না, মাঝে মাঝে এক্কানা খোরামিনে খাওয়া ফরিবো। ইনজেকশন মারিবো, ইনজেকশন মারিবো, বেশি হষ্ট ফায়। সিরাপ খাইবার সময় মিডা মিডা লাগে। বস, হতা তো লাগে, গম লাগে না, লাগে। আরকানি সাব হুজুরে হদ্দে, হদ্দে ওয়াজত গিয়ে দে কিয়ল্লা? বক্তা কেন আছে চাইবাল্লাই, নাকি শ্রোতা কেন আছে চাইবাল্লাই? হতা ন বুঝো? আচ্ছা, ডাক্তররে যাইদে, ডাক্তর কেন আছে চাইবাল্লাই না রুগীর অবস্থা চাইবাল্লাই? রুগীর শরীলর অবস্থা কি, ইয়ান চাইবাল্লাই। এডে যাইয়েরে যদি হয় দে, "ওই, ডাক্তর সাব, কেন আছো? বউ ফোয়া গম আছে নি? এক্কানা বিয়া শাদি, ফোয়াছা বিয়া লাইগ্যা অইয়ে নি? টিয়া ফইসা কেন হামর?" ইতে হইবো দে ঝাঁডা আল্লাহ চাইতারে। ডাক্তররে যাইদে, ডাক্তর কেন আছে চাইবাল্লাই না রুগী কেন আছে চাইবাল্লাই? ওয়াজত যাইয়েরে কিয়ল্লাই? হয় দে আঁই ন জানিয়েরে ভুল গরি দি, ইমানি গাড়ি চলাই দি, হরাফ হইয়েন দি, ইয়ান চাইলে ভালা গরি। আঁর হতা গম ন লাইলে কেন অইবো? কিন্তু নবীয়ে হইয়ে দে না, নবীর হতা গম ন লাইলে কেন গইত্তাম মনত্তুন? ইবা হাদিস। অন্তত গম ন লাইতে না, গম লাগা ফরিবো। সেহের গইল্লে কবিরা গুনাহ। যিতে গরে তেও দোজখি, যিতে মারে তেও দোজখি। ধ্বংস গরি ফেলিবো সব গরি। বউত মানুষ দেইক্যি আঁরা, বেশি হাবিল হাবিল মানুষ। ইতারা ফথে ফথে ঘুরি গিয়ে দে না, ফত্তিন টিয়া হামার বুলি হইয়ে তো। হাম ন অয়। وآخر دعوانا الحمد لله رب العالمين.